롱쥬야, 됐다. 소개팅 가자, 이랬는데 롱쥬야, 됐어. 안 온대. 소개팅 가자, 이랬는데 롱쥬야, 됐어. 롱쥬야, 됐어. 롱쥬야, 됐어. 근데 뭐 듣고 있어요? 한번 들어볼래요? 엄마가 이렇게 말할 수 있어? 겁이나서 멈춰버리네 이렇게 죽을 줄 알았으면 그냥 내 마음 솔직함에 고백할 걸 그랬어요 롱쥬야! 롱쥬야, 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 롱쥬야 롱쥬야, 롱쥬야 롱쥬야 ndo yin